వచ్చిన వాటర్ని కూడా కొంచెం గోరువెచ్చగా అంటే వార్మ్ చేసి కూడా తర్వాత యూస్ చేస్తే కూడా మంచిది అంటారా? వామ్ వాటర్ కూడా మీరు యూస్ చేస్తే దాంట్లో ఉన్న మైక్రో ఆర్గానిజమ్స్ అయితే పోతాయి, కానీ అది కూడా మళ్ళీ మీకు ఎక్కువ మీరు హైజీన్ మీద కాన్సన్ట్రేట్ చేసేటట్టు అయిపోతుంది. ఓకే. సో కొంచెం అయితే మైక్రో ఆర్గానిజమ్స్ పోతూనే ఉండాలి మన బాడీలో, అప్పుడే ఇమ్యూనిటీ డెవలప్ అవుతుంది. ఇప్పుడు పెద్దవాళ్ళు ఎందుకు ఫ్రీక్వెంట్గా జలుబు దగ్గు అవ్వదు వాళ్ళకు, ఎందుకంటే చిన్నప్పుడు ఆల్రెడీ దే వర్ ఎక్స్పోజ్ టు మైక్రో ఆర్గానిజమ్స్. ఓకే. సో విత్ ఏజ్ ఇమ్యూనిటీ డెవలప్ అయిపోతుంది. అందుకే మనకు జలుబులు దగ్గులు అంత రావు పిల్లలకి వచ్చినట్టు, ఎందుకంటే వాళ్ళు ఇంకా గ్రోయింగ్ ఏజ్, ఇంకా వాళ్ళు ఎక్స్పోజ్ అవుతున్నారు, కొత్త బాడీస్ కదా, మెల్లమెల్లగా వాళ్ళకు కూడా తగ్గిపోతుంది. సో అట్లా.